카페 스케치입니다. 저자는 쿠리타 유이로 블리자드사에서 오버워치 등 다수의 단편 애니메이션의 스토리보드를 담당했다고 합니다. 무명 시절 디테일하고 무조건 잘 그려야 한다는 중압감에 방황하며 오른 유학길에서 프로에게 포트폴리오를 검토받은 뒤 스토리 아티스트를 제안받았고 그 당시 일본에서는 생소한 장르의 길을 걷게 됩니다. 어쩌면 그의 성격과 그림 스타일에 잘 어울리는 방향을 잡아준 고마운 선배 길잡이를 만난 것이라 생각됩니다. 이러한 이야기로 시작되는 책은 자신이 스토리 아티스트로 향해가는 과정과 그 안에서 끝없이 수련했던 방식인 카페 스케치를 설명하게 됩니다. 달리 보면 길에서 그리는 아주 빠른 크로키로 보입니다만 대상을 빠르게 관찰하고 디테일한 묘사가 아닌 그 순간에 보여지고 느껴졌던 연출과 감정을 중심으로 스케치를 하는 것입니다. 필요한 부분에만 디테일을 가미하고 전체 형태는 하나의 분위기만 표현하는 거라고 할까요? 책의 전반에 실린 그의 카페 스케치는 지금은 잘 알려진 스토리보드 제작에 필요한 드로잉과 컷의 핵심이 무엇인지 잘 설명해 주는 것 같습니다. 더불어 룰과 크리에이티브의 중간 지점인 엔터테인먼트에 대해 강조하며 타인을 이해시키고 공감시키는 그림에 대해 알려줍니다. 제가 해석하기엔 이론과 공식에 얽매이지 않고 너무 개인 취향으로 치우치지 않는 우리가 공통적으로 재밌다고 느끼는 그러한 작품의 범위를 말하는 것 같은데 이 책의 그림은 제가 보기엔 이미 수많은 시행착오와 연습의 결과물로 보입니다. 다 읽고 나니 현직에 종사하는 유명한 강사에게 스토리 아티스트란 장르에 대해 설명을 듣다 중간중간 지루해질 때쯤 자신의 좌충우돌 성장기를 들려주는 것 같은 재미가 있는 책입니다. 허나 이 책에도 모든 페이지에서 도전, 용기, 끈기의 필요함을 알려주고 있습니다. 만약 프로의 지름길을 찾기 위해 책을 펼친 분들이라면 아쉬울 수 있겠군요. 한참 더운 여름에 읽기 시작하여 언제쯤 다 읽고 서평을 쓰려나 싶었는데 시간 가는 줄 모르고 2시간 만에 모두 읽어버렸네요. 아마도 스토리보드 작업할 때쯤 다시 꺼내볼 예정입니다. 취미가의 시간이었습니다.